พระมามกะ มีพระไว้ในดวงใจ ไม่มัวหลงใหล สิ่งใดแม้มาล่อลวง ไม่ไปพันผูก อบายมุขทั้งปวง ก้าวได้ลุล่วง ผ่านพ้นจากผลตั้งใจ ถือครอบครัวเป็นหลัก ครองรักคู่ครองคนเดียว มั่นคงแน่นเหนียว รักเดียวเพียงพออุ่นไอ ศีลห้ายึดมั่น ปัญหาเป็นอันหมดไป ผุดผ่องสดใส ไม่ไปเบียดเบียนผู้คน ทำมาหากิน ทรัพย์สินประหยัดอดออม หวังวันที่พร้อม สร้างวันที่ไม่ขัดสน ไม่หวังโชคช่วย เรื่องหวยจะรวยหรือจน สู้และอดทน แบบประชาชนคนดี พุทธมามกะ มีพระชี้นำทางเดิน อุปสรรคเผชิญ สมาธิใจเกิดมี ทำบุญตักบาตร ไหว้พระจิตใจสุขี อิ่มเอมหรือดี เรานี้พุทธมามกะ ทำมาหากิน ทรัพย์สินประหยัดอดออม หวังวันที่พร้อม สร้างวันที่ไม่ขัดสน ไม่หวังโชคช่วย เรื่องหวยจะรวยหรือจน สู้และอดทน แบบประชาชนคนดี พุทธมามกะ มีพระชี้นำทางเดิน อุปสรรคเผชิญ สมาธิใจเกิดมี ทำบุญตักบาตร ไหว้พระจิตใจสุขี อิ่มเอมหรือดี เรานี้พุทธมามกะ ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม มหามูลศรัทธาสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ และสถานีอื่นๆ ในเมื่อค่ำยามเย็น วันนี้สาระธรรม เสียงธรรมวัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้มาปะปบกับสาธุชนตังหลาย ตี้ได้สดับฮับฟังธรรมะกั๋นมาตลอดวัน วันนี้ตี้อุชุบรรพต ตี๋นดอยอ้อยจ๊าง วัดสลีโสดา พระอารามหลวง เชิงดอยสุเตพ ก็เป๋นฟ้าเป๋นฝนตกลง ฟ้ามืด ฟ้าคราง เสียงฟ้าฮ้อง ฝนก็ตกมาตั้งแต่เมื่อ 4 โมงป๋าย ก็มาเถิงบ่าเดี่ยวนี้ก็ยังเป๋นฟ้าเป๋นฝนตกลงมากั๋นอยู่ ก็จุ่มก็เย็น ในเมื่อค่ำยามเย็น ต๋ามน้ำฟ้าสายฝน วันนี้วันตี้ 25 วันจั๋นทร์ตี้ 25 กรกฎาคม พุทธศักราช 2565 เดือน 10 เหนือลง 12 ค่ำ เป๋นฟ้าเป๋นฝน จุ่มเนื้อเย็นใจ๋ ตกมาเมื่อค่ำยามเย็น แต่อาตมาภาพนี่ก็เน็ดๆ หนาวๆ กั๋นอยู่ ก็ว่าจะได้นำเอาธรรมผูกเนื่องมันเป๋นเรื่องฝนหาเงินหาคำ ฝนหาเงินหาคำ เป๋นธรรมตี้มันเข้ากับบรรยากาศ มันจะเป๋นอย่างใด ก็จะได้เตสนาธรรม เป๋นระบำต๋ำนองปื๊นเมืองเหนือ หื้อกับปี้น้องต้านสาธุชนได้สดับฮับฟังเป๋นลำดับต่อไป ก็มีแม่ทองพูน พงษ์ธรรม กราบนอบน้อมนมัสก๋านต้านอาจ๋ารย์ครูบาพรหมมินทร์ ต้านพระครูปัญญาสังฆการ ก็อนุโมทนาเน่อ คุณแม่ทองพูน พงษ์ธรรม จากสันป่าตองแม่วาง เปิ้นได้เปิดฟังธรรมะในเมื่อค่ำยามเย็น รายก๋านเสียงธรรม วัดสลีโสดา พระอารามหลวง และก็ปี้แก้วดี ร้านน้ำพริกใจ๋ดี กาดต้นขยอม ปี้แก้วดีเป๋นคนตี้ค้าขาย เป๋นแม่ก๊าตลาดต้นพยอม มีอารมณ์ตี้ม่วนงัน ไปกิ๋นไปตาน ก็มีเสียงหัวเราะ เสียงใค่หัวตี้ม่วนตี้งัน แก่หมู่เปื้อนแก้วสหายคำ ก๊าขายแม่นขายหมานเน่อ ปี้แก้วดี ร้านน้ำพริกใจ๋ดี กาดต้นพยอม แล้วก็พระอาจ๋ารย์ตาน ธรรมธโร จากวัดพระธรรมจาริกวังใหม่ อำเภอวังเหนือ จังหวัดลำปาง ได้สาธุก๋านอนุโมทนา ก็เป๋นวัดพระธรรมจาริกตี้อยู่อำเภอวังเหนือ เป๋นเครือข่ายโครงก๋านพระธรรมจาริก มีหมู่บ้านลัวะ บ้านเมี่ยน บ้านลีซอ อยู่หลายชนเผ่า บ้านวังใหม่เป๋นหมู่บ้านพัฒนา พระธรรมจาริกไปอยู่ ก็มีความเจริญรุ่งเรือง ก็กราบขอบพระคุณเน่อ พระอาจ๋ารย์ตาน ธรรมธโร และก็ขออนุโมทนากับทุกๆ ท่านตี้ได้สดับฮับฟังธรรมะ เสียงธรรม สาระธรรมยามเย็น วัดสลีโสดา พระธรรมจาริก อยู่บนห้วยบนดอยก็สามารถฮับฟังตางโลกออนไลน์ อินเทอร์เน็ต ได้ปะได้ปบกั๋น มีอันใดจะเอิ้นจะโทรมาก็ตั๊กตายกั๋นได้ คณะพระธรรมจาริก พระสงฆ์ตี้ขึ้นไปเผยแผ่งานพระพุทธศาสนา บนเขาบนดอยตี้ได้จ้วยเกื้อกูลต่อพหุชนะชนตังหลายบนเขาบนดอย วันนี้ได้มาเข้ารายก๋าน ต้นรายก๋านเจ๊า ต้านตุ๊ลุงชัยวัฒน์ นาคเสโน หรือต้านตุ๊ลุงยอง เป๋นนักจัดรายก๋านเสียงทองในรายก๋านคลื่นสีขาว ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้จบไปก่อนเวลา วันนี้ก็เลยเข้ารายก๋านเจ๊ามาหน่อยนึ่ง ก็ได้ไปตี้ทำงานช่วงก๋างวัน เข้ามาในช่วงป๋ายก็ได้ฟังตุ๊ลุงชัยวัฒน์ นาคเสโน ตุ๊ลุงยองเปิ้นได้อู้ไป ก็มีศรัทธาญาติโยมมาตั๊กมาถาม มาเอิ้นมาหื้อก๋ำลังใจ๋ ก็เป๋นตี้น่าอนุโมทนา ได้ฟังธรรม ได้สนใจ๋ในรายก๋านธรรมะ คลื่น 104.50 เมกะเฮิรตซ์ คลื่นสีขาว ของอำเภอดอยหล่อ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็จบไปวันนี้ได้มาฟังตังป๋ายรายก๋าน ต้านตุ๊ลุงชัยวัฒน์ นาคเสโน หรือตุ๊ลุงยอง นักจัดรายก๋านเสียงทองของศรัทธาประชาชน ต๋อนนี้อาตมาภาพก็ได้มาปะมาปบกับปี้น้องต้านคนฟังตังหลาย ก็จะได้นำเอาสุภาษิตล้านนาไทย ปั๋นฝากปี้น้องเหียสัก ต้นรายก๋านเหียสักสุภาษิต เป๋นสุภาษิตในล้านนาไทยบทตี้ว่า ฝนตกซิซิ นานเอื้อน หมาขี้เฮื้อนนานต๋าย ฝนตกซิซิ นานเอื้อน หมาขี้เฮื้อนนานต๋าย ฝนตกซิซิ นานเอื้อน หมาขี้เฮื้อนนานต๋าย ก็หมายเถิงว่าฝนตกพรำๆ มักใช้เวลาค่อนข้างตี้จะนาน จะเมินจะนาน ก็เช่นเดียวกั๋นกับสุนัขหรือว่าหมา สุนัขขี้เฮื้อนมักจะมีชีวิตตี้ยืนนาน บ่ยอมต๋ายง่ายๆ ความหมายมันก็มีอยู่ว่า ผู้ตี้มีพฤติกรรมอันบ่พึงประสงค์ ก็มักมีอายุจีวิตตี้ยืนยาวนาน ฝนตกพรำๆ ก็คือฝนตกซิซิ ก็ใจ๊เวลานานก็คือนานเอื้อน หมาขี้เฮื้อนนานต๋าย สุนัขตี้เป๋นขี้เฮื้อนก็มักมีจีวิตตี้อายุยืน ญาติโยม บ่ต๋ายง่ายๆ ผู้ตี้มีพฤติกรรมอันบ่ดีบ่งาม บ่เปิงอกเปิงใจ๋ พึงประสงค์แก่คนตังหลาย ก็มักจะอยู่มีอายุยืนยาว เป๋นตี้ก้ายตี้เบื่อของคนตังหลาย ในบทสุภาษิตนี้ต้านอาจ๋ารย์สนั่น ธรรมทิพย์ เปิ้นได้แป๋งบทค่าวเอาไว้ว่า จาติหมาขี้เฮื้อน เปิ้นว่านานต๋าย จาติฝนก็ดาย ซิซินานเอื้อน จาติคนบ่ดี ลากีแปดเปื้อน อายุยาวเดือนปี๋พร้อม ตีคนดีๆ ผีหลามแวดล้อม อายุจิ่งก้อมเนินนาย จุ่งแป๋งใจ๋ไว้ เยื่องเฮื้อนฝนสาย จ๊าเวยเปียงใด ตึงต๋ายตึงเอื้อน จาติหมาขี้เฮื้อน เปิ้นว่านานต๋ายก็คือว่ามันต๋ายจ๊า จาติฝนก็ดาย ซิซินานเอื้อน ฝนตกพรำๆ เนี่ยใจ๊เวลาเมิน กว่าจะหยุดจะซา จาติคนบ่ดี ลากีแปดเปื้อน อายุยาวเดือนปี๋พร้อม ตีคนดีๆ ผีหลามแวดล้อม คนบ่ดีนี่อายุยืนยาว เปิ้นเบื่อเปิ้นก้ายก็ยังอยู่ คนดีนี่จั้งต๋ายโวย ในค่าวนี่ โอ้ ตีคนดีๆ บึดกะเป๋นพยาธิ บึดกะอันนั้นมาเยียะมาทำ ผีหลามแวดล้อมก็มาลุมมาเล้า หื้ออายุจิ่งก้อม อายุสั้น เออ เสียดาย เปิ้นเป๋นคนดี แต่ว่าอายุสั้นไปเหีย ก็จุ่งแป๋งใจ๋ เหมือนทำใจ๋เรื่องฝน จะจ๊าจะเวย ก็ตึงต้องเป๋นดังอั้น ก็เป๋นกำค่าวสุภาษิต มีความในค่าวว่าสุนัขหรือว่าหมาขี้เฮื้อนมักจะต๋ายจ๊า นานต๋าย ฝนตกซิซิ ฝนพรำๆ ก็ใจ๊เวลานาน กว่าจะหยุดจะเอื้อน ก็เหมือนคนชั่วย่อมมีอายุยืน คนดีก็จั้งมีอายุสั้น ขอหื้อทำใจ๋เอาไว้ว่าจะเป๋นเรื่องของฝนของฟ้า เรื่องต๋ายก็ต้องมีสิ้นสุด บ่จ๊าก็เวย เป๋นกำสอนของโบราณล้านนา ฝนตกซิซินานเอื้อน หมาขี้เฮื้อนนานต๋าย เอามาปั๋นฝากในต้นรายก๋านกับปี้น้องต้านผู้ฟังตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ เสียงธรรมวัดสะหลีโสดา พระอารามหลวง กำเดียวก็ มาปะมาปบกั๋นในสาระธรรม ฝนหาเงินหาคำ จะเอามาเตสนาปันฝากปี้น้องสาธุชน ก็ได้เตรียมอกเตรียมใจ๋ตี้จะได้สดับฮับฟังกั๋นเป๋นลำดับต่อไปเนาะ ต่อไปจะได้สดับฮับฟังพระธรรมเตสนา ฝนหาเงินหาคำ หื้อมันเข้ากับบรรยากาศ ฝนตกฟ้าฮ้อง ตี๋นดอยอ้อยจ้าง ตี๋นดอยสุเตพ วัดสลีโสดา แม่เลี้ยงแก้วดี น้ำพริกใจ๋ดี กาดขยอม ก็อนุโมทนาเน่อ ก๊าแม่นขายหมาน วันหน้าก็เอาน้ำพริกน้ำฮ้ามาแป๋งกั๋นทำ ต้านพระครูพรหมมินทร์ ต้านพระครูปัญญาเน่อ ปี้น้องกาดต้นขยอม ก๊าแม่นขายหมานกั๋นจุผู้ในคนเน่อ ก็เจิญทุกท่านได้ไหว้พระ เป๋นก๋านเคารพพระรัตนตรัย ก่อนจะได้สดับฮับฟังพระธรรมเตสนาเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาโล ยันเต มหาวิโร มุนิรัสสะ ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมา เจิญสาธุชนทุกท่าน สดับฮับฟังพระธรรมเตสนา ฝนหาเงินหาคำ ในเมื่อค่ำยามเย็นในวันนี้เน่อ ได้มาปั๋นมาฝาก ยามฟ้าฝนตกลงมาชุ่มเนื้อเย็นใจ๋ ฟังพระธรรมเตสนา ฝนหาเงินหาคำเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุพพังคะมา ธัมมาติ อิตัง สัตถา เจตะวะเน วิหะรันโต อ อนาถปิณฑิกัสสะ อารามเม กัณณวัตติง อารัพภะ กาเทสิ สาธะโว ดูราสะปุริสะตังหลาย สถานว่าสัพพัญญูพระพุทธเจ้าแห่งเราอยู่สถิตสำราญอยู่ในป่าเจตวันอาราม แห่งนายอนาถปิณฑิกัสสะเศรษฐี พระก็ผารภซึ่งพญากัณณวัตติเป๋นเหตุจึงเตสนา ยังจาตกะอันนี้ว่าดังนี้ หะติเต กาเล กิลา ในกาละเมื่อก่อนข้ามล่วงป๊นไปแล้วเสี้ยงจิรกาล เมื่อนั้นนักยังมีพญากัณณวัตติอยู่เสวยราชสัมปัตติในเมืองกัณณวัตตินคร ประกอบด้วยทศราชธรรมตังสี่ประก๋าน ส่วนนางอัคครมเหสีผู้ประกอบไปโดยปิยะ จื้อว่านางกัณณวัตติเตวี เอกาติวาสัง ยังมีในวันนึ่ง พญาก็หื้อหมอบปุโรหิตาจ๋ารย์อันจบเวทตังสามว่า ดูราปุโรหิตาจ๋ารย์ แลกแต่นี้ไปเมื่อหน้าไพร่ฟ้าคนเมืองจักมีสุขหรือเป๋นตุ๊กข์ ว่าอั้นจา ปุโรหิตาจ๋ารย์จึงไหว้ว่า เตวะ ข้าแต่มหาราชเจ้า จ๋ำเนียรแต่นี้ไปเมื่อหน้า แถม 12 ปี๋ อันว่าฝนจะตกลงมาในเมืองนี้มาทะลา ว่าต่อมน้ำนึ่งก็หาบ่ได้แล พญาได้ยินอาจ๋ารย์เจ้าปุโรหิตากล่าว ก็มีหัวใจ๋อันหวั่นไหวไปมามากนัก จึงคะเนงใจ๋ว่าคนตังหลาย ก็จักกระตำก๋าละห้ำต๋ายไปมากนัก เมืองแห่งกูก็จักเป่าเสียได้ อันจา ในกาละยามนั้น พญาก็หื้อหามายังเสนาอามาตย์มาผสุมจุมนุมกั๋นว่า ดูราเสนาอามาตย์ แต่นี้ไปไปหน้าแถม 12 ปี๋ ฝนก็จักบ่ตกลงมา สู่เมืองแห่งเฮาก็จักปากั๋นฉิบหายต๋าย อยากข้าวอยากน้ำก็จักบังเกิดมีแก่คนตังหลายมากนัก ต้านตังหลาย จุ่งไปฮ้องป่าวแก่คนเจ้าผจานาราษฎร์ในเมืองตังในและภายนอกเวียงตลาดต่อเต้า บ้านน้อยเมืองใหญ่ตังหลาย หื้อรีบสร้างไร่ไถนา ได้เข้ามาใส่ไว้ในเล่มในสาง หื้อมากกวางหลวงหลายจุบ้านจุเมืองแด่เต๊อะ ยามนั้นไพร่ฟ้าเจ้าเมืองตังหลายเขาก็ปฏิบัติต๋ามอาชญาแห่งพญาเจ้าเมืองว่าได้กล่าวจุประก๋านต๋ามข่าวเหตุนั้นก็มีวันนั้นแล ตวาทัสสะ ในกาละเมื่อได้ 12 ปี๋มาเถิงแล้วดังอั้น ฝนก็จักตกลงมาทะลาว่าเต้าน้ำนึ่ง ก็หาบ่ได้หั้นแล ตี้นั้นปี๋ปิจจะเข้ากล้าของปลูกลูกฝังแห่งเจ้าเมืองตังหลายก็อยากแห้งต๋ายเสียตังมวล ภัยยะอันอยากข้าวอยากน้ำหากมาบีบเบียนแก่เจ้าเมืองก็เถิง ซึ่งอันฉิบหายต๋ายไปมากนัก ฉลาดเถิงร้อยเถิงปันคนก็มีในเมืองกัณณวตีนคร ตังหลายตังมวลก็เต๋มไปโดยซากเน่าผีต๋ายตังมวล อันเป๋นตี้พืชสะเปิงกั๋วมากนัก หมู่เฮ้งและกา หมู่หมาตังหลายก็บินลงมาสับมาญาติคบกิ๋นจิ๊นแห่งคนอันต๋ายกั๋นเข้าอยากน้ำมากนักก็มีแล ตะทา ในกาละยามนั้นพญาเจ้า ก็หามายังเสนาอามาตย์ตังหลายฝูงอันยังเสดสะหลออยู่พ่องมาแล้วก็กล่าวว่า ดูราเสนาอามาตย์ สูตังหลายจุ่งปาเอาลูกและเมียหนีออก มายังเสนาอามาตย์ตังหลายฝูงอันใหญ่เมียผู้ข้าตังหลายนี้ก็หาบ่ได้ ก็บ่จังมักว่าเอาลูกและเมียหนีไปไก๋ ยามนั้นเสนาอามาตย์ก็ไหว้ว่า เตวะ ข้าแต่มหาราชเจ้า อันจักอยู่บัวระมวลแห่งลูกและเมียแห่งผู้ข้าตังหลายนี้ก็หาบ่ได้ ก็บ่มักว่าจักเอาลูกและเมียหนีไปในตางอื่น และหื้อมหาราชเจ้าอยู่เฝ้าเมืองหลวง จักอยู่กับมหาราชเจ้า แม้นว่าจักต๋ายก็ขอต๋ายกับพระปิ่นเกล้ากิ๋นเมืองนี้ว่าอั้นแล ในขณะกาละยามนั้น ยังมีกุมารผู้นึ่งประกอบด้วยปัญญามากนักอยู่ในเมืองตี้นั้นก็ผาถนา เป๋นพระปัจเจกโพธิญาณ ก็ออกไปบวชเป๋นฤๅษีด้วยเตจะศีลแห่งต๋น ก็หันยังลักขณะขันธะตังห้า ป๋งเป๋นวิปัสสนาญาณ ลวดได้เถิงปัจเจกโพธิญาณ อยู่สำราญในดอยคันธมาทนะ ในป่าหิมพานต์ ในกาละเมื่อเจ้าเมืองกัณณวติตังหลาย อันฉิบหายต๋ายกั๋นเข้าดังอั้น เถิงกาละอันจักใก้รุ่งแจ้ง พระปัจเจกโพธิญาณ ก็บังเกิดพุทธกรุณาญาณ ส่องเล็งดูสัตตโลกตังมวล โดยญาณต๋าทิพย์แห่งต๋น อันเข้าล่วงข้ามป๊นวิสัยแห่งคนตังหลาย ต๋นเจ้าก็มาลำเปิงว่าดังนี้ ในวันพูกเจ๊ากูจักเข้าไปสังฆาเมตต๋ายังปุคคละผู้ใด จาว่าอั้นก็ลวดเล็งดูหาผู้อันควรจักไปสังฆาโผดเมตต๋า ก็มาหันบุญสมภารแห่งพญากัณณวติ ราชามาเข้าข่ายแห่งญาณอันจะได้เป๋นพระต๋นนึ่งในกาละไปหน้าหมื่นจะแล ประก๋านนึ่ง พระปัจเจกพุทธเจ้า ก็เล็งหันยังพญาและเจ้าเมืองมาฉิบหายต๋ายไปด้วยพยาอันอดกลั้นข้าวอยากน้ำ อันเป๋นอันตี้มัวเมากว่าเก่า จุคืนจุวันบ่มีโอกาสกระตำบุญหื้อตาน รักษาศีลเมตตาภาวนา บ่ได้โอกาสมาอุปถากป้อแม่ บ่คบยำแยงญาติกาญาติกา เผ่าพันธวงศา ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์แห่งต๋น เป๋นอันมืดมัวโดยปาปธรรม อันเป๋นบาปมากนัก ลวดปากั๋นฉิบหายต๋ายไปมากนัก ลวดหาตี้เปิ้งบ่ได้สันนี้แล ยามนั้นพระปัจเจกพุทธเจ้าก็อนุสนธิไหว้หน้าสะเพาะ สยองขึ้นไปสู่ประตู๋อากาศแล้ว ลงไปยืนอยู่ตี้ใก้ประตู๋คุ้มน้อยแห่งพญากัณณวตินคร ต๋นเจ้าก็เปล่งรัศมี เบ่งรัศมี รังสีวรรณะรุ่งเรืองงามผาโดดจ๊าด ดั่งแสงอาทิตย์ เมื่อยามเจ๊าหากดูงาม ยามนั้นเสนาก็มาหันใส่สันนั้น ก็มีต๋นอันสั่นละสายมากนัก จึงแล่นเข้าไปไหว้พญาราชเจ้าว่า ข้าแต่มหาราช บัดนี้ผียักษ์ก็เข้ามาจักกิ๋นเฮาตังหลาย ว่าอั้น ยามนั้นพญาจึงลุกไปยืนอยู่ตี้ประตู๋ ก็ฮู้ว่าเป๋นพระปัจเจกพุทธเจ้า จึงกล่าวแก่เสนาอามาตย์ว่า ดูราเปื้อนเจ้าเฮาตังหลาย สูอย่ากั๋วเต๊อะ ต้านต๋นนี้เป๋นพระปัจเจกพุทธเจ้า บ่ใจ้ผียักษ์จักเข้ามากิ๋นคนแล ต้านนี้ก็เปื้อจักมาสังคหะคุณาเฮาตังหลายได้ พญากล่าวเต้านั้นแล้วก็มาลำเปิงในหฤทัยว่า กูเกิดมาเป๋นต๊าวพญาเถิงป๋านนี้ ก็เป๋นอันเข็ญใจ๋มากนักหนา ข้าวเปือกข้าวสารมาถลาว่าแข่งนึ่งก็หาบ่ได้ กูจักได้ไปเข้าตี้ใดมาเป๋นต้านอันนี้แล้ว โดยเจตนาแก่พระปัจเจกพุทธเจ้าต๋นประเสริฐ หื้อมีผละอันเป๋นตี้บังเกิด ก็หื้อหันต่อหน้าแต๊ดีหลี พญาราชเจ้าลำเปิงสันนั้นแล้วก็มีมือถือเอาดอกไม้และของหอมลงมาจากผาสาทราชมณเฑียรแล้วเข้าไปไหว้พระปัจเจกพุทธเจ้า โดยตี้ติดตี้เต๊าห้าแห่ง โดยกำว่าดังนี้ ภันเต ข้าแต่เจ้ากูมาสู่เฮือนแห่งข้า เปื้อมาสังคหะแก่ผู้ข้าน้อยตังหลาย เป๋นอันดีนักในกาละบัดนี้ ข้าวเปือกข้าวสารมาถลาฝ่ายมือนึ่งก็หาบ่ได้ ส่วนอันว่าของตานมีต้นว่าเงินคำแก้วแหวนเครื่องประดับประดาตังหลาย ก็ยังอยู่ลวงลาย เข้าของฝูงนี้เจ้ากูเปิงใจ๋อันใดก็จุ่งเอาเต๊อะ ว่าอั้น พระปัจเจกพุทธเจ้าได้ยินกำอันมหาราชเจ้ากล่าวไว้สันนั้นก็อยู่บ่ปาก พญาราชเจ้าก็ฮู้ว่าต๋นพระปัจเจกเจ้าบ่สู้ฮับเอาวัตถุเข้าของเงินคำ เต้าว่าจักมาเมตต๋าฮับเอาแต่ข้าวสุกสิ่งเดียว พญาเจ้าจึงกล่าวแก่อามาตย์ว่า ดูราอามาตย์ อันว่าข้าวเปือกข้าวสารยังมีในเฮือนแห่งสูพ่องจา อามาตย์ตังหลายก็ไหว้ว่า ข้าแต่มหาราชะเจ้า อันว่าข้าวเปลือกและข้าวสารนั้นจักเหลือค้างในเฮือนแห่งผู้ข้าก็บ่มีสักคน ว่าอั้น ยามนั้นพญาจึงหื้อหามายังนายภัททาริกา แล้วก็ถามว่า ดูรานายภัททาริกา ข้าวอันกูจักกิ๋นในวันนี้ ยังมีสักน้อยจาลือ ยามนั้นนายภัททาริกาป้อครัวก็ไหว้ว่า ข้าแต่มหาราชะเจ้า ข้าวอันมหาราชะเจ้าจักกิ๋นในวันนี้ก็บ่มีแล ว่าอั้น พญาได้ยินกำอันนั้นก็เป๋นอันต่ำก้อยน้อยใจ๋เป๋นอันมากนัก อุปมาดั่งเตวดา อันได้ต่ำก้อยน้อยใจ๋ เหตุจักได้จุติพรากจากจั๊นฟ้านั้นแล พญาราชะเจ้าก็มีนาอันเต๋มไปโดยน้ำต๋าอันไหลทะลงโศกตุ๊กข์หมองใจ๋ แล้วก็ถามป้อครัวแถมเล่าว่า ดูราภัททาริกา ข้าวสารนั้นกูหากไว้แก่ลูกจายแห่งกูกิ๋นนั้นยังบ่มีจา ภัททาริกาจึงไหว้ว่า อามะเอ๋อ ข้าวอันปันไว้แก่เจ้าราชบุตรก็ยังมีพอประมาณคาบนึ่งแล พญาเจ้าได้ยินกำสันนั้นแล้ว จึงถอดเอาเครื่องทรงประดับต๋นตั๋ว มีแหวนตำรงอันควรก้าได้แสนคำ ก็เอามอบหื้อป้อครัวนำไปหื้อแก่เจ้าราชบุตรเปื้อพโยจนะ แลกเอาข้าวนั้นแล้วก็นำเอาข้าวสารนั้นมาหุงหื้อสุกนี้แล้วก็ตักมาใส่ถะไหลคำแดง น้อมเข้าไปถวายแก่พญาหั้นแล ยามนั้นพญาเจ้าจึงร่ำเปิงในใจ๋ว่า อะยังภัตตัง อันว่าข้าวอันนี้กูจักหื้อเป๋นตานแก่พระปัจเจกเจ้าในกาละบัดนี้ เปื้อหื้อเป๋นตี้เปิ้งแก่สัตว์ตังหลายในโลกนี้ จาดว่าสายฟ้าเมฆอันออกมาจากเมฆาฝนอันใหญ่ยามเดียว ยะถาอันนั้นแล มีสันใด อันว่าข้าวของบริโภค เครื่องใจ๊เครื่องกิ๋นอันเป๋นแก่นสารแก่กู ก็หาบ่ได้สักอัน เต้าจักเป๋นของสาธารแก่โจรห้าประก๋าน อันหากฮู้ฉิบหาย อันหากฮู้ฉิบฮู้หายไปปันนัก เสมอดั่งต้นกล้วยนั้นแล ผิว่าบ่มี เป๋นดั่งสายฟ้าเมฆ เป๋นดั่งปุ่มปวกน้ำนั้นแล เหตุดั่งอั้นกูนี้ก็บ่ควรปรารถนาเอาเข้าของสัมปติสักอัน เหตุเกิดเป๋นคนผู้มีผญาปั๋ญญา ก็เปิงกระทำบุญหื้อตานไปใจ๋ๆ เต้าจักอาปรารถนาเอาผญาสัพพัญญูตญาณ อันจักเป๋นพระต๋นนึ่ง อันจักมาปายหน้านี้สิ่งเดียว พญาเจ้าก็คะนิงใจ๋สันนี้แล้ว ก็ยกเอาเข้าในถลายคำขึ้นยังเกล้าเหนือหัว จอมขวัญกล่าวกำปรารถนา ว่าข้าแก่เจ้ากูด้วยเตจะ อันผู้ข้าได้หื้อเข้าปิณฑบาตเป๋นตานแก่เจ้ากูนี้ แม้นว่าน้อยนึ่ง ผู้ข้าก็หื้อตาน ด้วยใจ๋ใสศรัทธาแต๊ดีหลี เจ้ากูจุ่ง ฮับเอายังตานแห่งข้าเต๊อะ กั๋นพญาน้อมเกล้าเอาเข้าปิณฑบาตใส่ ยอขึ้นเหนือเกล้าจอมขวัญ และก็ลงใส่บาตรแห่งพระปัจเจกพุทธเจ้าแล้วตั้งกำปรารถนา ว่า อิมินา ภัตตาทาเนนะ สัพพัญญูตายะปัจจโย โหตุ เม ข้าแต่เจ้ากู อุปัทวะอันร้อนใจ๋อย่าได้เกิดมีแก่ผู้ข้า โดยเตจะผลานิสงส์อันได้หื้อข้าวปิณฑบาตเป๋นตานนี้เต๊อะ อันนึ่งความตุ๊กข์ร้ายเข็ญใจ๋ อย่าหื้อผู้ข้าได้ฮู้ได้หันสักอันเต๊อะ จุ่งหื้อผู้ข้าได้เป๋นพระต๋นนึ่งอันจักมาปายหน้าแด่เต๊อะ ว่าอั้น ยามนั้นพระปัจเจกพุทธเจ้า จึงกล่าวอนุโมทนาตานแห่งพญากัณณวติราชาว่า อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดูกรามหาราช กำปรารถนามีด้วยประก๋านสันใด อันว่าความปรารถนาอันนั้นจุ่งปันอุดมสมฤทธีนักเต๊อะ เป๋นดั่งพระจันทร์เพ็ง ในวันเดือนเต็มขึ้น 15 ค่ำ อันรุ่งเรืองไลในอากาศก๋างหาวจุประก๋านเต๊อะ ดูรามหาราชเจ้าผู้ใดได้กระตำบุญ หื้อตานน้อยนึ่งก็ดี โดยใจ๋ศรัทธายินดี เซิ่งอันหื้อตานโดยกัมมผลาแต๊ดังอั้น อาจหื้อได้เถิงอานิสงส์มากนัก อันอาจนับบ่ได้แล ประก๋านนึ่งเล่า เป๋นดั่งลูกไม้นิโครธอันหล่นตกลงมา แล้วออกงอกมาเหนือแผ่นดิน มีร่มกว้างสายางามมากนัก อันนั้นแล มีสันใดก็เป๋นดั่งข้าวเปลือกอันคนตังหลายมาหว่านแล้วก็ออกมาเป๋นต้นเป๋นกอ และแผ่ไปเป๋นอันมากนัก อันจักอาจนับบ่ได้ ส่วนอันว่าของตานแห่งมหาราชเจ้า ก็พร่ำเป๋นดั่งอั้นแล ดูรามหาราช อันว่าวัตถุตานอย่างใด อันถ่อยก็ดี อันผาณีตก็ดี อันคนได้หื้อตาน โดยใจ๋ศรัทธาจมจื้นยินดี และมาร่ำเปิงตานอันต๋นหากได้หื้อตานแล้วก็มายินดีจะใจ๋ พระพุทธเจ้าหากกล่าวสรรเสริญยกยอว่าเป๋นอันผาเสริฐมากนักแล พญาได้ฟังธรรมเตสนา แห่งปากพระปัจเจกพุทธเจ้าก็มีหัวใจ๋อภิรมย์จมจื้นยินดีเป๋นอันมากนัก แล้วก็ไหว้นบคบยำเยงพระปัจเจกพุทธเจ้า กันภัตตาอนุโมทนา เซิ่งตานแห่งพญากัณณกวติราชาแล้วก็ถอยหลังคืนมาหน่อยนึ่งแล้ว พระปัจเจกพุทธเจ้าก็สยองขึ้นสู่บนพระตู ในลวงอากาศไปบนก็ไหว้หน้าเฉพาะเซิ่งป่าหิมพานต์ คือว่าเขากันธมาศ พระก็บังเกิดความสังเวชมากนัก เหตุว่าในเรือนหลวงแห่งพญานั้น อันหาข้าวจะกิ๋นบ่ได้ พระปัจเจกพุทธเจ้าจึงมีมหากรุณาอันใหญ่หลวง จักป่อยหื้อป๊นจากตุ๊กข์ตังมวล หื้อได้เถิงสุขว่าอั้น ตัสมิง คะเน ในขณะบัดนั้น อันว่ามหาเมฆะ อันว่าห่าฝน อันว่าห่าฝนอันใหญ่ อันบ่ใจ้กาละอันจักตก ก็มืดขึ้นมาบัดเดียวในอากาศมากนัก ก็โดยเตจะธรรมเมตตา กรุณาแห่งพระปัจเจกพุทธเจ้าต๋นนั้น พญากัณณวัตติราชานั่งอยู่เหนืออาสนะ มีหมู่เสนาอามาตย์หากอยู่เป๋นปริวารก็ดี เขาก็โมทนาเซิ่งตานแห่งต๋นมากนัก อันเป๋นตี้ยินดีอภิรมย์แห่งตาน ขณะยามนั้นก็ยังมีจายผู้นึ่ง มันก็หันฟ้าเมฆอันตั้งขึ้นมามากนัก มันก็มีความยินดี จึงกล่าวว่าดังนี้ หิ โดยมีแต๊แล อันว่าเมฆะฟ้าฝนอันมากตั้งขึ้นมา ก็เป๋นตี้อัศจรรย์มากนัก ก็เกิดมาโดยอานุภาพแห่งบุญแห่งพญาเจ้า ได้หื้อข้าวปิณฑบาตเป๋นตานแก่พระปัจเจกพุทธเจ้าในวันนี้ว่าอั้น ตัสมิง คะเน ในกาละยามนั้นก็เกิดมีห่าฝนอันใหญ่ตกลงมา เป๋นอันมากนักทั่วเมืองกัณณวัตตินครตังมวล น้ำก็นองปั๊ดเอาขอนผีต๋ายตังหลายไหลไปตกในแม่น้ำมหาสมุทรสาคร แดนแต่นั้นมาได้ 7 วันก็ใค่แห้งแล้ว ถัดนั้นน้ำฝน ดอกขนุนตังหลายก็มีวรรณะลายประก๋านต่างๆ ก็ซ้ำตกลงมาถ้วน 7 วัน ถัดนั้น ห่าฝนข้าวต้มตังหลายซ้ำตกลงมาไปทั่วนครเมืองกัณณวัตตินคร อันว่าเจ้าเมืองตังมวลก็ออกมาเก็บเอาข้าวต้มอันนั้นไว้เมือไว้ในเฮือนแห่งต๋น แล้วก็มากิ๋นข้าวต้มติ๊บจุวันนั้นแล ตะโต ลำดับนั้นเล่า ห่าฝนข้าวสารก็ตกลงมา 7 วัน ในเมื่อห่าฝนข้าวสารเมี้ยนแล้วดังอั้น ยามนั้นห่าฝนข้าวเปือกก็ซ้ำตกลงมาถ้วน 7 วัน บัวละมวลเมี้ยนแล้วก็ได้ห่าฝนติ๊บก็ซ้ำตกลงมา ห่าฝนผ้าติ๊บก็ซ้ำตกลงมา 7 วัน กั๋นบัวละมวลแล้ว ฝนห่าคำก็ซ้ำตกลงมา 7 วัน ถัดนั้นฝนห่าแก้วตังเจ็ดประก๋านก็ซ้ำตกลงมาครบถ้วน 7 วันก็มีอั้นแล ตะตา ในกาละยามนั้น เมืองกัณณวัตตินครตังมวลก็หากสมดีที มีข้าวของบัวละมวลมากนักเสมอดั่งเมืองสวรรคเตวโลกก็มีแล ตัมมันตัง ปะกาเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจักสำแดงอัฏฐบาลีบทหลังนั้นมาหื้อแจ้ง พระก็แสดงเตสนาว่า มโนปุพพังคมาธัมมา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าคนผู้ใดมีใจ๋ศรัทธาเมื่อยามจักหื้อตาน ศรัทธาหากเกิดมาก่อนเหตุใดแล อันศรัทธาเกิดก่อนนั้นจา หิ โดยมีแต๊แล ปุคคละผู้อันจักหื้อตานนั้น หื้อมีใจ๋ปีติ สลาบปีติจื้น สลาบอาบเต๋มต๋น ยินดีหื้อบัวระมวลในจาตินี้และจาติอันจักมาไปหน้า ตราบต่อเต้าเถิงนิพพานเตี้ยงแต๊ดีหลี กันว่าได้ไว้แล้วก็ย่อมไปหื้อตาน หื้อบังเกิดหัวใจ๋ใสดั่งแก้วแล้วก็ยินดี ด้วยกำว่าแต่ตานแห่งกูนี้ เป๋นอันใดหื้อแล้วดีนัก จุ่งหื้อได้เป๋นปัจจัยแก่ข้า หื้อได้รอดเวียงแก้วยอด มหาเนรปาน ยามเมื่อหื้อตานแล้วนั้น แม้นว่าอยู่ตี้ใดก็ดี เตียวตังไปก็ดี กั๋วพญาตังหลาย มีต้นว่าโจรภัยก็ดี เมื่อมัจจุราชธรรมมาก๋ำจัดเปียที มาเบียดหื้อถอยตกจากก๋ำลังแล้ว ลวดต๋ายไปก็ดี หื้อกึ๊ดใจ๋ลำเปิงเถิงตานแห่งต๋น โดยกำว่าตานแห่งกูอันได้หื้อตานนี้แล้ว อันเป๋นดีนักแต๊แล หื้อได้ลำเปิงตานศีลภาวนาแห่งต๋นใจ๋ เอาใจ๋แห่งต๋นเป๋นใหญ่ลำเปิง ดังนี้ ผละอานิสงส์แห่งต๋นนั้นได้เป๋นกุศลเจตนา แก่ปุคคละผู้นั้นก็เตี้ยงจักได้เถิงสุขสามประก๋าน คือว่าสุขในเมืองคน สุขในเมืองฟ้า สุขในปายหน้า คือมหาเนรปานเตี้ยงแต๊ดีหลี เหตุดังอั้นผู้มีผญาปัญญากว้างขวางกล่าวว่า ศรัทธานี้เกิดก่อนตาน เปื้ออั้นแล สัทธา อิมัง ธัมมเตสนัง อาหะริตวา จาตะกัง สมโมทาเนนโต โอสนกถา มหาพระพุทธเจ้านำเอาธรรมเตสนาแก่เจ้าภิกขุตังหลายตี้ผสุมจุมนุมกั๋น ก็ผสุมจุมนุมมายังจาตกะอันเป๋นตี้สุดตี้ซ้อย ว่าอั้นว่าหมอปโรหิตา ผู้มาต๋ำนวยตวยวันนั้น บ่ใจ้คนใดอื่น คือหากบ่ได้มหาสารีบุตรเถรในกาลบัดนี้ ส่วนปัณฑริกาป้อครัววันนั้น คือหากบ่ได้มหาโมคคัลลานะเถรในกาลบัดนี้ เจ้าราชบุตรวันนั้น คือหากได้เจ้าราหุลเถรในกาลบัดนี้ อันว่าต๋นแห่งพญากัณณวตีราชาวันนั้น คือหากบ่ได้พญาสรีสุโธทนะ ต๋นเป๋นป้อแห่งเฮาพระตถาคตาวันนั้นแล ส่วนอันมหาแม่แห่งพญาวันนั้น คือหากบ่ได้สรีมหามายาในกาลบัดนี้ นางอัครมเหสีวันนั้น คือหากบ่ได้ยโสธราปิมปาในกาลบัดนั้นแล พญากัณณวตีไปลูนมาได้สัมปติ ก็หากบ่ได้กูพระตถาคตาต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม คือกามโลก รูปโลก อรูปโลกในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้วจุ่งจ๋ำไว้ในมโนต๋น ก็จักได้เถิงสุขเตี้ยงเต๊าสมฤทธีจุประก๋าน ก็มีวันนั้นแลนา นิติตา กิริยาอันกล่าวยังกัณณวัตติจาตกะ ฝนหาเงินหาคำก็บังคมสมเร็จเสด็จ สาธุ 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 ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อัจจะ ในวันนี้ก็เป๋นวันดีทิฏฐิอันวิเศษ เหตุว่ามหามูลศรัทธาตังหลาย ก็ได้สนงขงไขว่ตกแต่งน้อมนำมา ตั้งธุปบุปผาราชา ดวงดอกข้าวตอก และดำเตียนมาจ๋ำเนียนทะปันนาตั้งไว้ เปื้อจักได้ปู๋จาเป๋นตานยังรัสธรรมเตสนา ยังกัณณวัตติจาตกะ ฝนหาเงินหาคำก็ได้ปริปุณณังจบลงไปแล้ว เปื้อหื้อแล้วเสียยังกำมะกำผาถนาแห่งเจ้ามูลศรัทธาตังหลาย อันได้หื้อเป๋นตานปู๋จายังรัสธรรมเตสนาในตี้คากาละวันนี้ยามนี้ หื้อได้เป๋นดั่งแก้วมณีโจคสมดั่งใจ๋มักใจ๋ผาถนาได้ปู๋จา ยังกัณณวัตติจาตกะ ฝนหาเงินหาคำ มันเป๋นน้ำธรรมกำสอนแห่งองค์สรีสัพพัญญูพระพุทธเจ้า อันได้มาหื้อเป๋นตานบัดนี้ ต๋นตั๋วแห่งเฮาก็ได้ไหว้หน้าปฏิกาหะธรรมะเมตต๋าฮับเอายัง รัสธรรมเตสนาวัตถุตานตังหลายแห่งเจ้ามหามูลศรัทธา แม้นหากมีกำมะกำผาถนา มีด้วยประก๋านสันใดก็ขอหื้อสมดั่งมโนในใฝ่อ้าง อย่าได้หลงคล้องค้างสักอย่างสักประก๋าน ผละบุญตานนั้นผาเสริฐ จุ่งหื้อได้กลับก๋ายเกิดเป๋น เกาะไข่แก้วไข่คำมาปกงามสำพิทักษ์รักษายังต๋นตั๋วแห่งมหามูลศรัทธา ต้านคนฟังธรรมตังหลายในสถานีวิทยุ กาละบัดนี้จุผู้จุคนหื้อได้ป๊อยเปิกป๊นเสียยังเคราะห์เวรเก๋ณฑ์อุบาทว์อุปัทวะอันตรายตังหลาย หมายมีเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์ 13 นาม 15 เคราะห์อยู่หน้าและต๋ามหลัง หื้อลำงับกับก๋ายหายไป หื้อดับไปกับไฟ หื้อไหลไปกับน้ำนั้นจุ่งจักมี หื้อได้จ๋ำเริญด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม หื้อมีวรรณะงามผ่องแผ้ว ดั่งพระจันทร์ป๊นเมฆฟ้าแล้วในวันนักขัตฤกษ์ 15 ค่ำ พร่ำว่าหื้อป๊นเสียยังเปียธิโรคา หื้อมีอายุมั่นยืนยาว ได้ 120 ขวบเข้าวัสสานั้นจุ่งจักมี แจ้งแต๊ดีหลี อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วรรณวัฏฏะโก สุขวัฏฏะโก โหตุ สัพพะทา อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอความสุขความเจริญ จงมีแด่สาธุชนต้านผู้ฟังและครอบครัวทุกท่านทุกคน ในกาละเมื่อค่ำยามเย็นในวันตี้ 25 กรกฎาคม เสียงธรรมจากวัดสะหลีโสดา ขออนุโมทนาจุผู้ในคนตี้ได้หื้อก๋านปู๋จาธรรมเตสนา มีปี้แก้วดี ร้านน้ำพริกใจ๋ดี ตลาดต้นพะยอม ปี้ศิลา สุภาแก้ว บ้านต้งลุก สันป่าตอง แม่วาง และบ้านต้นบุญศิลป์ สุมาลี สามเณรน้อยวัดป่าแดง มหาวิหารเจียงใหม่ และก็แม่เลี้ยงนงนุช ลาดจู จากบ้านนาฟ้อน อำเภอฮอด จังหวัดเจียงใหม่ และหลวงปี้ต้านอาจ๋ารย์ตาน ธรรมทโร จากวัดพระธรรมจาริกวังใหม่ อำเภอวังเหนือ จังหวัดลำปาง และศรัทธาคนฟังตังหลายจุผู้จุคน จุ่งได้มีโจคมีชัย สมกำมาดกำผาถนากั๋นถ้วนหน้า ในเมื่อค่ำยามเย็นวันนี้ ขอหื้อทุกท่านได้มีความสุขก๋ายสุขใจ๋กั๋นจุผู้ในคน สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691